準備，準備，準備，準備。阿姨這禮拜日嫁妹仔，現下準備去染頭那毛。阿姨這禮拜日嫁妹仔，現下準備去染頭那毛。阿姨這禮拜日嫁妹仔，現下準備去染頭那毛。這星期日，阿姨要嫁女兒，現在準備去染頭髮。這星期日，阿姨要嫁女兒，現在準備去染頭髮。這星期日，阿姨要嫁女兒，現在準備去染頭髮。莫，莫，莫。別，勿，別，勿，別，勿。這包仔係自家做个，無講當靚，請你莫見笑。這包仔係自家做个，無講當靚，請你莫見笑。這包仔係自家做个，無講當靚，請你莫見笑。這包子是自己做的，賣相不佳，請你別見怪。這包子是自己做的，賣相不佳，請你別見怪。這包子是自己做的，賣相不佳，請你別見怪。有兜仔，有兜仔，有兜仔。有些，有點兒，有些，有點兒，有些，有點兒。這個問題有兜仔困難，𠊎需要較多一息仔个時間來思考。這個問題有兜仔困難，𠊎需要較多一息仔个時間來思考。這個問題有兜仔困難，𠊎需要較多一息仔个時間來思考。這個問題有點兒困難，我需要較多的時間來思考一下。這個問題有點兒困難，我需要較多的時間來思考一下。這個問題有點兒困難，我需要較多的時間來思考一下。 你背尾去哪啊？ 𠊎去哪重要係？𠊎聽見妹春講，你兜背尾當歡喜啊，還講你中意𠊎，根本就係騙𠊎。 見妹春兩儕，共下騙𠊎啊？ 蘇先生，𠊎這兜無麼儕人啊，會變到恁呢，都係你自家搣出來个。先鋒中學、中央中學，過來啊，古風中學啊。 𠊎就知毋係一般个細妹。 這下正知咩毋係忒慢啦，所以𠊎警告你，這下就離開見妹春，莫過去尋佢。無你輸到影片，當下就會在YouTube項看到个。到時節，想愛有幾多儕知道？ 摎你利用忒就想愛廢忒啊！𠊎看你也無麼好東西啊！敢放手，你看哪裡啊？你講啊？小鬼，𠊎毋會分你啊！好啦，小妹，然後講，妹春， 蘇玉卿，你做毋得啊你！你做毋得啊你！妹春，妹！